ఏరా అమ్మాయి అనగానే సోగ్గా రెడీ అయ్యొచ్చు. హే ఓవే పైకి అరే నేను ట్రై చేస్తా అమ్మా నీ డ్రైవింగ్ మీద నాకు చాలా నమ్మకం ఉంది వద్దు ఇట్లాగి అవునరా ఆ అమ్మాయి నీకు ఎలా పడిందిరా? ఇది అలా అయిందన్నమాట స్టోరీ. దిగు మొత్తానికి ఏదో ఒకటి చెప్పు, అమ్మాయి జీవితాన్ని నాశనం చేస్తానంటూ. నోటి నుంచి ఒక్కటి కూడా మంచి మాట రాదేనా? సర్లే నడు, నేను మిత్రవింద వెయిట్ చేస్తున్నట్టు. కూర్చుందాం పదే. అవునరా నాకు డౌట్, అది అమ్మాయి అంటావు అసలు? అసలు నువ్వు వెళ్ళిపో ఇక్కడి నుంచి. సర్లే పోయ్, ఏదో డౌట్ వచ్చి అడిగాం. కాసేపు సైలెంట్గా ఉండవే. ఉంటాలే.